先讓車上乘客落車。前往堅尼地城的列車即將到達，請先讓乘客。請勿將任何物件放在閘門或伸出閘門外，多謝咗。我哋全部都係嘅，除咗佢之外咯。啊，係咪前面咧？唔會香嘅，肯定唔會啦。咁都香我笑。161先第幾？邊個？歐陽，再揾死你！嚟啦！請問下等車門，請不要靠近車門。點解個第二人啊？哦，原來孖騮仔喺度。嗱，各位，我啱啱發現咗咧，A161、A162、A121拍一個故事，個故事我講俾大家睇，你講嘅就係一個無端巴閉鬼嗰個啦。下一站筲箕灣，下一站筲箕灣。Next station, Chapter One。請勿靠近車門，請不要靠近車門。Please stand back from the train doors。下一站西灣河，康寧站。
請勿靠近車門，請不要靠近車門。Please stand back from the train doors. 請勿靠近車門，請不要靠近車門。Please stand back from the train doors.